오른다리가 기신 분들의 급처방을 한번 제가 가르쳐 드리도록 하겠습니다. 오른다리가 기신 분들은 대체적으로 보면은요, 얼굴이 붉으스름하면서 손발이 뜨겁습니다. 그 이유가 심장과 폐 쪽, 특히 순환계 그리고 심혈관계 쪽에 문제가 나타날 수 있습니다. 평상시에는 아무 문제가 없다가 갑자기 나타나는 문제들이죠. 그러니까 조심하셔야 됩니다. 그러려면 갑자기 뭔가가 전조 증상이 나타날 수 있어요. 눈 떨림이, 특히 이제 왼쪽에, 오른다리 낀 사람들은 왼쪽에 문제가 많이 나타나죠. 왼손이 떨린달지, 아니면 왼쪽 눈이 떨린달지, 앞면에 갑자기 뭐 근육 이상이 온달지, 이런 사람들이 있습니다. 그리고 또 심혈관은 그렇고 폐 쪽에 문제가 생기신 분들은 기관지가 갑자기 문제가 생겨가지고요, 기침을 강하게 막 해도 하면서 아무리 물을 마시거나 해도 참을 수가 없어요. 계속 강하게 나올 때가 있습니다. 참을 수가 없을 정도로 계속 나올 때 어떻게 해주시냐? 바로 자, 오른발을 뒤쪽으로 마음껏 빼십니다. 원래는 오른다리가 바깥으로 누워 있었어요. 왼다리는 안으로 들어와 있었죠. 그럼 오른다리를 뒤로 빼면 이 다리가 단단해지고 안으로 들어오게 되죠. 그럼 얘는 살짝 힘이 빠집니다. 그런 상황에서 이쪽에 골반, 고관절이 뒤로 빠져 있는 그쪽으로, 오른쪽으로 몸을 눕혀서 고개를 드시고 쿵쿵쿵쿵 하면서 강하게 한 30-40번 정도를 이렇게 굴려줍니다. 예. 그러면 굉장히 급작스럽게 나타나는 심장 쪽이나 폐 쪽에, 호흡계 쪽에 일어나는 부분을 정지시키거나 혹은 완화시킬 수 있습니다. 한번 잘 활용해 보시기 바랍니다. 네.